พี่น้อง เพจข่าวลูกทุ่งเขาเจ้ามาสรุปดราม่างานฮีต 12 งานประจำปีจังหวัดอำนาจเจริญ มีดราม่าการแสดงวันที่ 4 ธันวา พี่น้องเอ๋ย ตอนแรกป้ายเขาว่าเป็นแพรวพราว แสงทอง พี่น้อง น้อยบ่ทันโดนแพรวพราวผันออกไป เปลี่ยนเป็นกิ้งรุ่งนภาแทน บัดนี้เนี่ย ก็เลยสรุปเกิดเป็นประเด็นดราม่ากัน ตกลงจะเป็นแพรวพราวหรือจะเป็นกิ๊กรุ่งนภา พี่น้องเอ๋ย หลายข่าวก็บอก ตีแผ่ออกไปว่าซอกวงการเขาเจ้าเด้งแพรวพราวออก เอากิ๊กรุ่งนภามาเสียบ กิ๊กรุ่งนภาก็ออกมาเว้าว่า ข้อยน่ะบ่มีอำนาจสิไปเสียบแทนผู้ใดเด้ ว่าซั่นว่าน่ะ มันขึ้นอยู่กับผู้จัดเด้อ ข้อยบ่รู้เรื่องนำเด้อ งานนี้ข้อยได้รับติดต่อมาตั้งแต่วันที่ 11 พฤศจิกายน ที่ให้ไปแสดงในวันที่ 4 ว่าซั่นว่านั่นน่ะ ข้อยบ่ได้ไปเสียบแทนผู้ใด ทางฝั่งแพรวพราวก็ว่า ก็ได้ติดต่อมาคือกัน พี่น้องเอ๋ย แล้วกัน เพิ่นก็มายืนยันว่าวันที่ 4 ยังเป็นแพรวพราวเหมือนเดิม พะนะว่านั่นน่ะ มันมีการขัดข้องทางการสื่อสาร ยืนยันแพรวพราวยังเป็นที่วันที่ 4 เหมือนเดิม ทางกิ๊กรุ่งนภาเด้ บัดนี้กิ๊กรุ่งนภาก็ติดต่อลาวไปคือกันเด้ กิ๊กรุ่งนภาก็ว่าสิได้มา พี่น้องเอ๋ย ตกลงแล้ว ใครจะได้มางานฮีต 12 งานฮีต 12 อันจังหวัดอำนาจเจริญวันที่ 4 เขาเจ้าก็เลยมาสรุปบัดนี้เนี่ย จบดราม่าเสียบแทนงานฮีต 12 จังหวัดอำนาจเจริญ เจ้าภาพส่งแพรวพราวโชว์ 4 ทค. ยุ่งยิ่ง กิ๊กรุ่งนภาโชว์ 5 ทค. ถือว่าวินวินทั้งสองฝ่าย คนดูได้กำไรงานแตกแน่ ว่าซั่นว่า สรุปวันที่ 4 เป็นแพรวพราว วันที่ 5 เป็นยุ่งยิ่งกับกิ๊ก วันที่ 5 เป็นยุ่งยิ่งกับกิ๊ก ก็อาจสิมีประเด็นกันแหน่จักหน่อย ดังที่เฮาสิฮู้เห็นในข่าวนั่นล่ะพี่น้อง ข้อยบ่อยากเว้าดอกเรื่องกระแสคนผิดกัน ข้อยบ่เว้าเรื่องคนผิดกัน ข้อยอยากเว้าแต่คนฮักกันพี่น้องเอ๋ย เอ้า สรุปคือแพรวพราวไปวันที่ 4 กิ๊กกับยุ่งยิ่งนี่ไปวันที่ 5 พี่น้องเอ๋ย งานบุญข้าวจี่อำนาจเจริญเด้อ ตามนั้นเด้อ ตามนั้นเด้อ ฮักแพงแบ่งปันกัน ไปผู้ละมื้อ ไปผู้ละมื้อ พี่น้องเอ๋ย อำนาจเจริญ ผู้ใดฮักผู้ใดก็ไปเบิ่งผู้นั้น คันบ่ฮักก็บ่ต้องเข้าไปด่ากัน พี่น้องเอ๋ย คันฮักทั้งสองคนก็เบิ่งสองคน รักกันไว้เถิด เราเกิดร่วมแดนไทย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ